Kwrak salo Civil Secretariat o hasteni senior tei junior koktwma thumnairokni bisingo accreditation card eba identity card yapharwi rikha hukumu montri Sushanta Chowdhury. O yapharino hukumu bedekni kotor samung hwnwi sakha bo. Bebagwi 337 jona senior tei junior koktwma thumnairokni bagwi card rijakha hwnwi hukumu montri Sushanta Chowdhury sakha. O card ni bisingtwi 3 lakh rangni sak naikini khlaijaknani chubachu manai koktwma thumnairok. একটা দীর্ঘ প্রতীক্ষার অবসান হলো। আমাদের রাজ্যের যারা প্রতিষ্ঠিত সাংবাদিক, তাদের যে দীর্ঘদিনের যে একটা দাবি, তাদের অ্যাক্রেডিয়েশন বা আমরা যদি সংক্ষেপে বলি যে পরিচয়পত্র, তাদের যে পেশা, সেটার সমর্থনে আইসিএ দপ্তর বরাবর আন্তরিক ছিল এবং তাদের এই দাবিকে সমর্থন করে আমরা আজকে নতুন health insurance company সহ অ্যাক্রিডিয়েশন কার্ড আমরা তুলে দিয়েছি এবং যারা অ্যাক্রিডিয়েটেড জার্নালিস্ট, পুরনো যারা রয়েছেন এবং বর্তমান যাদেরকে আমরা প্রদান করেছি, তাদেরকে টোটাল 337 জনকে হেলথ ইন্স্যুরেন্সের আওতায় আনা হয়েছে। বছরে 3 লক্ষ টাকা করে তারা ভারতবর্ষের বিভিন্ন নামি দামি যে হাসপাতালগুলো রয়েছে, সেই হাসপাতাল থেকে চিকিৎসা পরিষেবা পেতে পারবে তাদের ব্যক্তিগত আরোগ্য লাভের জন্যে। এবং আজকে অফিসিয়ালি আমরা secretary ICA, director ICA উপস্থিতিতে এই অ্যাক্রিডিয়েটেড জার্নালিস্টদেরকে আমরা সেই সুবিধা প্রদানের ঘোষণা দিলাম এবং সেই কার্ড আমরা প্রায় নতুন 189টা কার্ড আমরা তাদেরকে প্রদান করেছি। 141টা কার্ড পুরনো রয়েছে এবং ভেটারেন সাংবাদিক যারা বয়োজ্যেষ্ঠ 65 প্লাস, তাদেরও রয়েছে 25খানা। তো টোটাল আমরা 337খানা কার্ড রয়েছে যাদের এগেনস্টে হেলথ ইন্স্যুরেন্স যে ফ্যাসিলিটিটা, সেটা আমরা লিপিবদ্ধ করতে চলেছি এবং এটা খুব শীঘ্রই তারা সারা দেশে বিভিন্ন হাসপাতালগুলোতে, নামি দামি হাসপাতালগুলো থেকে তারা সেই চিকিৎসা পরিষেবা গ্রহণ করতে পারবে। তো এটা আমি মনে করি যে তথ্য সংস্কৃতি দপ্তরের একটা বিশাল সাফল্য। যারা আপনারা সাংবাদিক বন্ধুরা রয়েছেন, যারা পাননি, তাদের কাছে আমরা বলব যে প্রসেস এখানেই শেষ নয়, এটা কন্টিনিউয়াস প্রসেস চলতে থাকবে। এখন পর্যন্ত যারা পেয়েছে, তাদের কাগজপত্র যা জমা দিয়েছিল, দপ্তর থেকে যা রিকুইজিশন ছিল, সে আকারে তারা কাগজপত্র জমা দিয়েছে এবং একটা কমিটি রয়েছে, সেই কমিটির রিকমেন্ডেশন অনুযায়ী দপ্তর এই সিদ্ধান্ত আমরা গ্রহণ করেছি। তো যারা বাদ গেছেন, তারাও আগামী দিনে পাবেন, এটা আমরা আশ্বস্ত করতে চাইছি। প্রচেষ্টা চলতে থাকবে, আগামী দিনে যেন সবাই সঠিকভাবে এই কার্ডের মর্যাদা বুঝে, এই অ্যাক্রেডিয়েশন কার্ডের মর্যাদা বুঝে তার যেন সঠিকভাবে সদ্ব্যবহার করেন, আমি তার আহ্বান জানাবো। আগামী দিনে এই সাংবাদিক বন্ধুদের উজ্জ্বল ভবিষ্যৎ কামনা করছি সরকারের তরফ থেকে, আমার ব্যক্তিগত তরফ থেকে এবং আমার দপ্তরের তরফ থেকে, এবং পেশাগত জীবনে তারা আগামী দিনে আরও সাফল্যের শিখরে পৌঁছবে, আমাদের রাজ্যকে গণতন্ত্রের চতুর্থ স্তম্ভ হিসাবে আরও শক্তিশালী করবে। তাদের পেশাগত যোগ্যতার নিরিখে সেই জিনিসটাই আশা রাখবো। সবাইকে অসংখ্য ধন্যবাদ। নমস্কার। Kwtal 189 jona koktwma thumnairokni bisingo hukumu bedego card bakha hwnwi sakha hukumu montri. Je koktwma thumnairok o card manya, phainai salo borokni bagwi o sep manani bagwi doga khulukjak tongnai hwnwi sakha Sushanta Chowdhury. Hasteni koktwma thumnairokni thinangni bagwi surikha hukumu montri. Bureau Report, Kokkhorang.